టమాటాల రేట్ ఎక్కువ పెరుగుతున్నాయని విన్నాను కదా. ఈ చిన్న టమాటా ఎంత పడుతుందో చూద్దాం. ఎంత పడుతుంది? 10 కోట్లు. ఏంటి నవ్వుతూ సింపుల్గా చదువుతుందో. నా లాభం. పచ్చిమిరపకాయ తక్కువ. ఎంత ఇవి? 3. ప్యాక్ చేసి ఇచ్చేయండి. ఇదేంటో వెరైటీగా ఉంది, ఇది కూడా ఇచ్చేయండి. మేము ప్లాస్టిక్ కవర్లు బ్యాన్ చేసామండి. నా దరిద్రానికి నేను కవర్ కూడా తెచ్చుకోలేదు ఇప్పుడు. సరే చెయ్యి పట్టండి. సరే తీసుకెళ్ళండి. ఈ విధంగా సరిగ్గా నేనే మొయ్యట్లేదు. చేతులు ఎంత నవ్వు, చేతులు నొప్పడుతుంది. అయ్యో ఇదేంటో కానీ ఇప్పుడు మనం పెట్టేసుకున్నాం. మంట మంట. అయ్యో ఏమైంది ఏమైంది ఏమైంది? మంట కాదు, కవర్ని బ్యాన్ చేశారంట. అందుకు చేతుల్లో ముయ్యలేక జేబులో పెట్టుకున్నాను. నా జేబులో మంట పడుతుంది. ఈ ప్రకృతి వనం ఏంటో కానీ వీడికేం తెలియదు అమ్మా. సో ఫ్రెండ్స్, అందుకే పచ్చిమిరకాయలు మీరు ప్యాకెట్లో పెట్టుకోకండి. అందుకే ముందులే మీరు సంచి తెచ్చుకోండి. సేవ్ ద వరల్డ్, డోంట్ యూజ్ ప్లాస్టిక్ కవర్స్. మీ దగ్గర సంచి ఉంటే ఆ సంచితో రండి. అండ్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోవచ్చు కదా ఫ్రెండ్స్. కచక్ కచక్ కచక్.